তুমি কে? তুমি কে? হ্যাঁ? না, না, ফজল বাদে কই, ফাজলামি করো কেনে? আমি 10 বার কইলিলে রে বা, 10 বার কইলিছো অউ কথাখান। একবার কিমান কইলে? বাদ মাঝে উঠতে তো বাদ লাগে। ও কলিমার ভাই অকল, যেদিন কলিমা পড়িয়া মিয়াদি ফাট্টাত ইমানর চেরা লাগাই দিছো, খাব অই গেছে রে ভাই, খাব অই গেছে। ইটা তো কিছু থাকবো। বাদ যত খাও, বাবা, বেয়াদবি করিও না। স্টেজ থাকি ফাল মারিয়া মারমু থাবড়া। মারি দিমু। আমার ই অভ্যাস আছে, মারি দিমু। মাতে বেজার অইবে। তুমি কে? তুমি কে? হ্যাঁ? না, না, ফজল বাদে কই, ফাজলামি করো কেনে? আমি 10 বার কইলিলে রে বা, 10 বার কইলিছো অউ কথাখান। একবার কিমান কইলে? বাদ মাঝে উঠতে তো বাদ লাগে। আমি খুদ তুমাতানর লাগি, অতা ফুর্তি করবার লাগি আইলাম। না, না। ও একদিন এক্সট্রা একদিন আনাইবায়। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদ, কোন মাতো আসলাম ভাই? কোন মাতো আসলাম? আল্লাহ, ও তাইন কালেকশন লা, আমি আবার কালেকশন করতাম। জানে মারি লইছি। আচ্ছা, এক মাত এখান হুনো। হুনো। আলিম উলামারে দেখলে মায়ার নজরে চাইও। বাইচ্চাইন আলিম বানাইও। লাশ যদি পারো না, তে মহব্বত, আও মুহিব বানাইছে হাদিস শরীফো। যদি জেলোও থাকো, মহব্বত করিও। আল্লাহর কসম করতে কিয়ামতর দিন ইরি ইরি বিন্নাস যে কইতরায়, ইটা বালা জিনিস, বাদ নায়। অউ যাইবা গিয়া গুরু আল্লায় ফয়সালা কাহারিয়তর মিজাজত আবা কইবা, "যাও, হালার ইরি ইরি বিন্নাস অইবো।" দুনিয়াত আলিম উলামায় বুঝাইছইন, বুঝছো না? হ্যাঁ। বুঝি হুনিয়া গুনা করছো, যাও, দেখো বড়। অউ যাইবা দল দল হিসাবে। যাইতে সময় আপনার আল্লাহ তাবারাকা ওয়া তাআলার রহম আর করমর মামেলায় আল্লায় ইটা ফিটিং করি থইবা। অউ কইবা, "হুজুর, আপনারা কানো যাইতা?" বলে, "বেহেস্তো।" তুমি তাইন বলে, "আমরা তো দেখো, দুনিয়াত আপনারা যে বুঝাইছইন, এর বাদেও সুদ, মদ, জুয়ার খবিসি করতে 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 নামও খবিস লাগি গেছে আমার।" মানে, একটু পাইকারি না, পাইকারি, রেজিস্টারি। অউ আপনারার কথা বুঝিয়া বইয়া সারা রাইত বইয়া হুনছি। বলে, "এবলা কিতা?" বলে, "আল্লায় গুসা করি কইছইন, দেখো যাবো।" বলে, "তাইলে কিতা করতাম? আমার কুনতা করার আছে নি?" আলিম, আলিম ভাই, হুনো, মাদ্রাসা কাটে। বলে, "জি না, একটা দিন আপনারে ডাকিয়া নিয়া পানি এক গল্লাস খাওয়াইছাম।" আও মুহিব্বান যেন আখেরি সন্ত কই। আখেরি হাদিসর আলফাজ কইয়ার। বলে, "কিতা?" বলে, "একটা দিন নিয়া আপনারে পানি খাওয়াইছলাম।" হাসানি। আচ্ছা, আচ্ছা, যাইয়ার দেখি। মান যাল্লাযী ইয়াশফাউ ইনদাহু ইল্লা বিইজনিহি, যে অগুর তফসির চাইও। ও আচ্ছা, যাইয়ার দেখি আল্লায় আমরারে কিতা করবা। ও আল্লাহ তাবারাকা ওয়া তাআলা আলিম উলামারে কইবা, "যাও, যাও, যাও, ব্যস্ত হতো কি? হুনো, আরাম করো কি?" খুব শর্ট করি কইয়ার দেখরায় উড়াউড়ি করি। আল্লায় মনো বালাইয়া কইবা, "ও বা নজরুল ইসলাম, যুক্তিবাদী সাব, আর না আপনার হাজির, আমার কারি সাব, অনু মানুষ ইগুনতে পাইছলা নি, কত ফাউরি লইছো। বেহেস্তর মতো নিয়ামত পাইয়া, জিও, জিও, আল্লাহ, ইতা ওলা একা তো বলে, ও মানুষ ইগে কিতা কইছিল? বলে, ইগে বলে একদিন মরে কুনদিন পানি খাওয়াইছিল।" আলিম ভাবি আর কি, আল্লাহর আলিম। তো এবলা কিতা বলে, "ইগু তো আবদুল আবার জাহান্নামি।" বলে, "না রে বা, আমার ফায়সালা, আমার আলিম অকলরে মহব্বত করলে, ইলিমরে মহব্বত করলে, অউ নেওগি তুমার তানরে পারমিশন দিলাইলাম, ও দুদকি ভাই তুমারে লইয়া, অউ আলিম সাবে লইয়া বেহেস্তো যাইবা গি।" কও সুবহানাল্লাহ। মুস্তামিআন। আচ্ছা, যদি যাইতে পারো, তা কান লাগাইয়া হুনিয়া কও বলে, "মাশাআল্লাহ, যেছা বেগম যাইতাম পারিয়া না। আইজকুর বুয়ানে আমার অউ কথা করি একটা দিন দিছো কই যাস?" কেউ মালায়ে আলাত এড অইয়া বইব রে, এড অইয়া বইব। হ্যাঁ? আচ্ছা, আমারে মায়া আছে নি? অউ মাঝে দিয়া আমার যদি মায়া থাকে, 1 মিনিটর ভিতরে ওই যে খাংলা খাত বাইন কুচুত কই, থুড়া ওলা হরি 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 হরি, 1 মিনিটে এখান জাগা করো, জলদি করো। যেলা একজন মানুষ যাইতে পারে, আর বুঝছো না। ও ভাই, না, না, থুড়া জাগা দূর করো না। আস্তাগফিরুল্লাহ। একজন মানুষ যেলা যাইতে পারে, জাগা করো। ও অইছে। আর ওবায়দি একটা করো, ওবায়দি একটা করো। জলদি করো না। ওয়ার পার করো। প্লাস চিহ্ন করো। জোগাড় করো, জলদি করো। ছয়জন মানুষ উঠো না। তো মাথার তকিয়া তো লইয়া জলদি উঠো, জলদি উঠো, ওয়াজ করতাম। মজা লাগাই গেছে। ও ভাই, ছয়জন মানুষ চকি লইয়া ওলা উঠো না, ওলা উঠো না। ছয়জন তো উঠো না, hero Honda অকল। নয়জন উঠো। ও যাইন যত পারো অনু জলদি দেও, 1 মিনিটর ভিতরে। যাইন যত পারো, একজন বাকি থাকিও না, মদিনাত ফটো সহ এখন খবর যাইতো। যাইন যত পারো দেও, 10 টেকা, 20 টেকা, 5 টেকা, জলদি দেও, জলদি দেও। ভাই, জলদি দেও রে বা। ভাই, দেও রে বা দেও। ক্যাশ না থাকলে স্ক্যানার আছে, সব কুটায় কুটায়। এরে, ক্যাশ না থাকলে স্ক্যানার আছে, কুটায় কুটায়, বড় মজার কবিতা। মাশাআল্লাহ, মাশাআল্লাহ। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। মহব্বতর সাথে কও, লা ইলাহা ইল্লাল্লাহ। এরে, ও ভাই, হুনো, ঠকিও না, আনা বাদে আমিও ঠকি দিমু। 10 টেকা বেশ, যার লগে নাই, ইটা কিতা করবায়? আল্লায় দেখরা। আর যদি থইয়া দেও না, তে টাটা পড়ি যাইতো না কিতা, তা ইটা পড়উক না, তে দিও আর কি, বুঝছো নি? যার লগে নাই দিও না। আর যার লগে আছে 10-5 টেকা দেও, স্ক্যানার আছে। যার লগে ক্যাশ নাই, স্ক্যানার প্রত্যেক কুটায় কুটায় আছে। আমি কিতা দুষ করলাম? আমার নজরুল ভাইটাইন মেঘর জড়ি লাখান দিলায়, রহমতর জড়ি তাইন সারান থাকিনি। ও, লোকেল করিয়া মানে আমার আর বিদেশি ভাই দাম নাই। না বা, তুলা তুলা দেও, আচ্ছা, জুড়ি উড়ু দেও, তাইলে তো হাজার হাজার দিত। আমার ওলা বালা লাগছে। 22 মিনিট, 12 মিনিট সময় তাইন আমার নিছইন। ইটা আমার তনাইরে তাইন বাঁচাইলা। আর আমার একটা আন্দাজে কয় তাইন যে জোয়ার উঠাইছইন মদিনা, না নি? আইজ মনে কয় ইটা হয়তো ইটাও আর একটা অইগেলো নে, চান্দার জোয়ার হকল সময় উঠে না, হকিকত কইয়া। ওলা জোয়ার উঠিছি। আমি এক নিকম্মায় মনে কয় লসও করি নিলাম নাকি কিতা নি। দেও, জলদি আও, জলদি আও। এবলা হুনো আলামতে কিয়ামত। ওই যে নেটো খাটা খালি আমারে আমার বিয়াইনে কইতরা, "ও বিয়াই, তুমার ওয়াজ ওয়াজ নাই, খালি আসাম। বাড়িত তো প্রত্যেকদিন করবা, তুমি আর যাইও না।" খালি আমি বললাম রে, 1.5 ঘন্টা, 2 ঘন্টার ওয়াজ, হগুনতে খাটিয়া দিলে আমি কিতা? ও ভাই, হাদিস কুরআন, বুঝছো নি? অত হাদিস কুরআন আমি কই। সব দিও, সব দলিল সহ কই আমি। কিন্তু দেইন না ভাই। আর মানষে মনে করো খালি মনে কয় আমি আসি গেল। না, না, কত ভালা। আমার আল্লাহ আছে, প্র্যাকটিক্যাল জাগার মাঝে কোনো তুলা বুঝাইছইন নি আপনে? ওইটা হাদিস কুরআনর যা আল্লায় তৌফিক দিছইন, আলোচনা করলে তো মানষে কান্দিল। মারি গতি নাই জিনিস তো। জলদি দেও বা চাও। 1 টেকা দিলা না, ছয় জনের ছয় টুমা গপ করো। জলদি দেও। ও বা রাস্তা দেও, তুলা রাস্তা দেও ভাই, রাস্তা দেও। শান্তি নাই নবী তুমার আশিকের মনে। ওইটা দুরুদ পাইতায় নায়। আলিয়া বুজুর যে গড় গঠনর যে দুরুদ যেটা, ওটা কানো পাইবায়? পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান। ওরে হুলকুম রোগে মারইন জিকির ডুবাই মুসলমান। আল্লামা শীতালং শাহ রহমতুল্লাহ আলাইহি তান দেওয়ানে নাগরির মধ্যে লেখরা যে ধুলিলে বন্ধুরে পাইবায়, অনু তো সামনে তো বানিয়া। শাবাশ, একর বুঝা দশর লাঠি। প্রধান অতিথি আইছইন, তকবীর দিলা। তকবীর আমি দিলে যাবি না। আরে তকবীর। দিলা, তকবীর, তকবীর। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে রিসালাত। আহলে সুন্নাত ওয়াল জামাত। আহলে সুন্নাত ওয়াল জামাত। প্রধান অতিথির আগমন। প্রধান অতিথির আগমন। শুভেচ্ছার স্বাগতম। লও সালাম, লও সালাম। লও সালাম, লও সালাম। এই মাহফিলের পক্ষ থেকে। ভাই অকল। ও। আইছো নি, সারা আইছো নি? শাবাশ বেটা আব্বাস, নতুন খুশখবরি হুনতায় নি? আহলে সুন্নাত ওয়াল জামাতর নবীজির আশিক অকলর কেন্দ্রীয় কমিটির দুইও মরসল্লাল আলিম অকল, মাশাআল্লাহ। হাজা ধ্রুব জ্যোতি তরা, you can win, আপনারা জিতবেন ইনশাআল্লাহ। কেন্দ্রীয় কমিটির দুইজন সদস্য না নি? হ্যাঁ, মাশাআল্লাহ। নারে তকবীর। আল্লাহ, আমরার আঙ্গুল এক, আমরার মসজিদ এক, আমরার আজান এক, আমরার টুপি এক, আমরার কুরআন এক। আল্লাহ, আমরা লাগি এক প্ল্যাটফর্মো থাকিয়া সারা লাগি তুমারে চিনবার তৌফিক দেও, আল্লাহুম্মা আমিন। আচ্ছা, ওই যে যখন প্ল্যাটফর্মো যাইমু আমি, আল্লায় জানেন, কেউ কইবো নি তুমি জমিয়তর না নদওয়ার, কেউ কইবো নি? না, হুনো, মাথা কান জরুরি। অসুবিধা অয় নি, আইছি। প্ল্যাটফর্মো নজরুল সাব যদি এখন যায় এয়ারপোর্টো, তে কইবো নি আপনে আহলে সুন্নত নি না নদওয়া, অইলা কইবো নি? সেই সামনে যাইতায় না নি? दुनिया के मुसाफिर, दुनिया के मुसाफिर, رہنا نہیں کسی کو، منزل تیرا قبر ہے۔ ও ভাই, আমরা এক প্ল্যাটফর্মো আল্লাহ তাবারাকা ওয়া তাআলার গেছে গিয়া আজিমু নবীজি হাউজে কাউসারর পানি খাইবা। আল্লাহ, কোয়া হুনা থাকি বেশি আমলর তৌফিক দান করো, আর আমরারে এক নবীর উম্মত হিসাবে চলবার তৌফিক আতা ফরমাও। আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। অউ দেখো, 10র বুঝা, 1র লাঠি 10র বুঝা। না, আমার শরীরে কাঁপে, ওখান থাকি আপনারা। হায় রে আল্লাহ। বাদে আবার কইবায়। করো, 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 জলদি করো। আচ্ছা, হুনো, হুনো। শান্তি, এটা ওই যে দুরুদ দুরুদ পড়িয়া মুকদ্দমার সামনে বাদে করবে। শান্তি নাই নবী তোমার আশিকের মনে, ধৈর্য নাই নবী তোমার পাগলের দিলে, দেখা দিও নবী একবার তামরারে স্বপনে, এই আরজ আপনার পাক চরণে।